আগর আগর এক দিন আছিল, বেটিন ছেলিদি মারিয়া রাখা গেছে, আর এখনকুর এক দিন আইছে, সোনা কইয়া রাখা যায় না। তুমি যদি মোবাইল হও, আমি অইমু চার্জার। আমি যদি জামাই অই, তুমি অইবায় বউ। তুমি যদি বাঁশ দেও, আমি দিমু সিয়া। তুমি যদি তারে বিয়া করো না, বিচার দিমু তুমার মারে গিয়া। ভালোবাসা থরিয়া মানুষে আত কাটিলাইন কিলাখান, আমি তো বাল নখও কাটতে পারি না। এরে, হুনো না, একখান কথা কইতাম। কও কিতা? আমি নু তুমারে বালা পাই। দূর পাগল। ইতিহাস সাক্ষী আছে, যে ফুরির মোবাইলো নেট আছে, অউ ফুরি কুনু না কুনু বায় সেটিং আছে। Good news aunty, finally তুমার ফুরি রাজি অইগেছে। তুমারও বিএফ নাই, আমারও জিএফ নাই। আমি কিতা করতাম? চলো আমরা দুজনে লাইন মারিলাই। কিতা কইলে? আমরা দুজনে লাইন মারিলাই। দাঁড়া, আমি ডাকিয়ার। ও মইজি! এই তুমার মইজিরে ডাকো কিতার লাগিয়া? একবার তুমার দাদারে ডাকো না। তে উবা। দাদা! খবিস বেদিনর ফুয়া উবা। ও সোনার মা গো। জয়দীপ ভাই, ফুরিন্তে যেন ফেসবুকো প্রোফাইল লক করিয়া ফ্রেন্ড রিকোয়েস্ট পাঠাইন, তারার বিষয়ে কিছু কও। শুন রে বা ভাই, দেখতে তো পায়খানার মগ, তারার আবার প্রোফাইল লক। বিনা দোষে ফুয়াইন্তরে ধুকা দিও না, কারণ কও গো তুমি। এরাউ আমরার ভবিষ্যৎ। নারকেল গাছে নারকেল ধরে, নারকেল বড় কেরা। বৌদির আমার ভালোবাসা, দাদা লাগাইলো বেড়া। আম গাছে আম ধরে, খুটা লাগাও কেনে? তুমার আমার ভালোবাসা, বাঁশ দিলায় কেনে? আগে আগে স্কুলো যাইতাম পড়িতাম করিয়া, আর এখন স্কুলো যাই ফুরিন পটাইতাম করিয়া। আমার মায় আমারে যখন কইন, তখন যে মজা লাগে অউ কথা শুনতে। তোরা তোর বউয়ে ঠিক করবো। এরে, হুনো না, একখান কথা কইতাম। আমি একটা মেয়েরে মন থাকি খুব বালা পাই, আর অউ মেয়েগুরে আমি বিয়া করমু। তুমি যেসারে বিয়া করো, আমি কিতা করতাম? এখন জানো নি, অউ মেয়েগু কে? না, কে? অউ মেয়েগু অইলা গিয়া তুমি। কিতা কইলে? উবা, আমি আমার মইজিরে ডাকিয়ার। মইজি! ইগুর ফুয়া রে, শুয়রর ফুয়া। ইস, আমি কিতা তুমার মইজিরে ডরাই নি? তে 1 মিনিট উবা। দাদা! খবিস বেদিনর ফুয়া, তোর বিয়া ফুটিবে পড়িস।